पहला विधायक हूँ आपके इस क्षेत्र का जिसको एक भी मुसलमानों ने वोट नहीं किया। एक काम उनका नहीं करूंगा आने वाले 5 साल में। सबका साथ सबका विकास পরে আরেকটা লাইন বলছি सबका हिसाब। मैं शायद 1952 से मतदान आप शुरू हुआ 2026 तक के इस मतदान लगभग 74 साल के इस मतदान में मैं पहला विधायक हूँ आपके इस क्षेत्र का जिसको एक भी मुसलमानों ने वोट नहीं किया। तो मुझे जो वोट किया मेरे ऊपर अधिकार उसका है। जिसने वोट नहीं किया हम उसके घर मांगने भी नहीं गए थे। एक काम उनका नहीं करूंगा आने वाले 5 साल में। एक सर्टिफिकेट इशू नहीं करूंगा उनके लिए। मोदी जी कहते हैं सबका साथ सबका विकास, मैं मानता हूं उसको क्योंकि मेरे नेता ने कहा, लेकिन साथ में उन्होंने इस चुनाव में एक और शब्द जोड़ के गए, सबका हिसाब होना चाहिए या नहीं होना चाहिए। বিধানসভার সদস্য হিসেবে একটা বিধানসভা ডেভেলপমেন্ট ফান্ড পাওয়া যায়। তো প্রত্যেক রাজনৈতিক দল, প্রত্যেক বিধায়ক, সাংসদ যারা আছেন, যারা জনপ্রতিনিধি, তারা তাদের স্ট্রেংথের উপরে কাজ করেন। কেউ তো আর নিজের উইকনেসের উপরে খেলতে যায় না। তো আমাকে যারা ভোট দিয়েছেন, যাদের ভোটে আমি জয়ী হয়েছি, আমার সমস্ত রিসোর্স সেখানেই খরচ হবে। এতে কারোর খারাপ লাগলে আমার কিচ্ছু করার নেই। আমিও সেটাই বলছি, সবকা সাথ সবকা বিকাশ। পরে আরেকটা লাইন বলছি, সবকা হিসাব। এলাকায় শান্তি প্রতিষ্ঠা করব, উন্নয়নের সঙ্গে কোনো আপোষ হবে না, আমি এটা প্রতিশ্রুতি দিতে পারি। তার মধ্যে সংখ্যালঘু উন্নয়নও রয়েছে। আমি সংখ্যালঘু ব্যাপারটা বুঝে উঠতে পারি না, কাকে সংখ্যালঘু বলেন? 20-25% যারা, তারা সংখ্যালঘু হয়? আপনারা আপনাদের ধারণাটা বদলান। সংখ্যালঘু যারা 1%, 2% হয় তারা, 18, 20%, 25%, 30% যারা আছে তারা সংখ্যালঘু নয়। আপনারা ধারণাটা বদলান।